이렇게 둘이 나눠지고. 내가 얘는 이기겠다 하는. 난 그냥 아무나 먹을래. 나. 맵을 뭘로 할 거야? 헌터 해야지 우리. 인간 나눠? 그래? 인형 이거 이상해. 손이 빨라야 돼. 야, 아니 씨, 왜 존나 많이 뽑았는데도 지는 게 말이 되냐? 전략이 없어. 얘가 지금 나는 대만이 출동으로
또 그냥 둘이 먹는 거. 한 6명 거는 되고. 6명 되고. 네, 주머니. 그냥 2kg 되겠지? 이렇게? 부족하니? 에어라인 킥포켓이 들어와야지 가잖아. 도대체 참가를 할 수가 없어. 그게 죽으면 되잖아. 그러다가 이제 한 명 이제 엮여가지고 들어오면 이제 딱콜 받는 거지. 콜 받으면 그게 넘어가면 잘못되는 거지. 그렇게 해서 한놈 이제 문제 오면 5천만 원 나가는 거고. 걔가 5천 원 잃었다고 해서 그 5천이 다 핸디한테 가는 게 아니야. 거의 와, 이 가게한테 새끼 무지개 떨어졌어. 40 초반이 이번 주 화요일인가 그 아저씨가 얘기하던데 제가 지금 4일이라서 절대 안 죽어. 너도 놀아라. 그럼 너도 나가서 놀아라 해야지. 아, 서로 사는 방식이 다르고 만나야 되는 사람들이 다 다른데 그거를 막 그래서 동현이는 전혀 그런 거 안 보이는데 동현이 하고 싶은 거 다 하고 그리고 원래 저렇게 사는 거지. 근데 저거는 조금 너무 심하다 싶을 정도로 좀 느끼긴 하는데 동현이는 그냥 진짜 대단해. 완전 똑같아. 곧 혼자가 돼. 아이가 있든 뭐 결혼했든 안 했든 똑같이 다 만나. 여보세요? 사업을 한다는 명분 있잖아. 네. 택배사에서는 배송 완료라고 되어 있는데요. 네. 주소지도 맞게 됐는데 온 게 없어요. 혹시 아, 그래요? 또 오늘 휴일이라 택배사도 연락도 안 받고 택배기사님 연락처도 없어서 네네. 지금 연락을 못 하고 있는데 혹시 이거 뭐 방법이 있나요? 아, 한번 제가 알아보고 연락드리도록 하겠습니다. 아, 네, 감사합니다. 네. 아, 그거 아니 그 부업하네. 넌 좀 해라 좀 씨발. 부업이 아니라 주업이야 임마. 글램피딕 12가 마트에서 10이야. 제일 저렴한 거겠지. 그게 10이야 마트에서. 제가 공짜로 줬어요. 12인가 그래. 얼마에 샀고? 18이 23인가 그래. 맛있어. 깔끔. 글램 오렌지가 맛있어. 한번 먹어봐야겠네. 발렌이나 로얄이나 그런 거는 블렌딩 섞어서 만든 거. 소주컵이랑 종이컵 좀 살려줬는데 아예 그거를 빼먹었는데 내가 아예 있긴 있는 거야? 아예 없는 거야? 컵이 있어. 자기 별로 어려운데? 그럼 난 수능을 안 하고 야 생각해보니까 컵을 안 샀네. 정신이가 진짜. 아 내가 이렇게 자신감 없고 패스도 못 해줘. 그럼 이거 컵이 떠보는 거야? 떠보는 거는 얼마나 오래는지 알 거 아니야. 지금 내려가서 연습을 집어라고.
가위바위보. 가위바위보. 안 나왔었어. 가위바위보. 리세. 오 좋다 좋다. 바로 붙어? 갖고 올까 좀? 고기 같이 갔어? 여기 힐링 되나? 뭐? 힐링 되나? 어야 그 알아서 잘 놀다가. 괜찮네. 한섭이가 참 스킬 잘 써. 이거 먹으면 안 돼. 대장 먹어. 진짜로? 나왔어. 생 먹지 마. 생 먹으면. 한번 해볼까? 맛있게 먹었다. 난 이게 제일 맛있을 것 같아. 너 다 먹어. 아니 다 먹어서 한 잔씩 먹어. 이제 없어. 위스키 남자. 역시 씨발 갬블러랑 위스키. 저기 하나 남는다 아니라. 존나 맛있어. 그래? 좀 쩝쩝거리는데. 먹었어 이건? 응. 그냥 상관없어. 너큰 거 줄까? 아니 존나 부드러. 존나 좋아. 하나 줘. 맥주 많이 갖고 왔잖아. 먹어봐. 아 원샷 때려. 너무 좋아. 뭐가? 너무 부드러워. 뭐가? 죽이지. 맛있네 진짜가. 그래. 그러니까 들어간 거지. 야 진짜 저거 칼삼겹 안 빼기 잘했다. 그거 뺐으면 구우고 있었다. 빼려다가 안 뺐네. 아까 내가 화석이 주지 말라고 했잖아. 야, 그리고 근데 한 사람이 빠졌잖아 지금 화석이가 빠진. 손좀 넣어봐. 라이터 있거든. 딱 콜라스. 라이터 같이 생긴. 이거다. 그래? 이거 치우는 것도 진짜 이게 갑자기 일러 보인다. 방해 일이 제일 더 중요하다. 원래 술 먹고 치우는 게 제일 짜증나. 이거 언제려면은 입속으로 넣는 게 최고인데 너무 많다. 누구냐? 키우게? 아니야. 무슨 렌? 아. 무슨 야 그거 그거냐? 그 재활용 아니지? 아 결국 화사비가 나한테 준 거는 500원짜리 4개네. 500원짜리 4개. 아 화사비 생각해야겠다. 오늘 숙제도. 아 제가 다 버렸어. 뭐가?
반잡았구만 왜? 여기 알았어. 맥주 내, 아 맥주 여기 있어. 여기. 위에다가 깔테이크 아 시원한 거 갖고 가기. 뭐 존나 차가운데 아직? 가까운 지 얼마 안 됐어. 맥주 여기 있어 여기. 쫀득이야. 연기가 너무 나한테. 불러 가야겠다. 이제부터 이제 이 별이 보일랑 말랑 하네. 별이 많이 보이네 이제. 오. 이분이 불법 존나 하는데. 너무 좋아. 비연의 주인공인데, 눈빛 연기가 장난 아니야. 이거 핸드폰을 못 담아 이건. 야, 별 많이 보이네. 이걸 와, 누구로 존나 담아야 많이 돼? 보인다.